안녕하세요, 준TV입니다. 오늘은 머니 계단을 해보려고 합니다. 여기부터 타고 아야 뭐야? 소금이 지금 됐어. 한국 몸판 뭐야 저거? 이거 보는 거예요, 친구예요?
거 보였어요? 아니 야 렉 안 걸리잖아 이거. 성장 받은 건 괜히 했네.
자, 정확도 142.30. 선인의 한마에 잡것들은 끼어들지 마. 보잘것없는 짓. 이건 사람을 해온 것에 대한 대가야. 손 한번 푸시죠. 지우기야.